มาหมักส้มปลาจ่อมจ้า มีคนถามว่ายายเจ้าเฮ็ดส้มปลาจ่อมจั่งใดคือแซ่บ นี่ ใส่กระเทียม 3 กรัมค่ะ เกลือ 3 กรัม อันนี้จะเป็นข้าวเหนียวที่ล้างเรียบร้อย 4 กรัมค่ะ ใส่ลงไป คนผสมทุกอย่างให้เข้ากัน ใช้เวลาคนประมาณ 10 นาทีจ้ะ ลืมบอก ปลาที่ใส่กับ 2 โล 8 ขีดจ้ะ อันนี้นะ ปลาตัวนี้ 2 โล 8 ขีดนะคะ ปลาจ่อม คนไปประมาณ 10 นาทีค่ะ คนมาสักพักหนึ่งก็จะได้หน้าตาประมาณนี้ค่ะ นี่ หน้าตาเริ่มเป็นส้มปลาจ่อมแล้ว หน้าตาเริ่มสิออกแบบงามๆ คือๆ แล้วล่ะบัดนี้ คลุกเคล้าเข้ากันเรียบร้อย หน้าตาก็สิเป็นประมาณนี้จ้ะ นี่ เรียบร้อยค่ะ แล้วเราก็มาใส่กระปุกได้เลย หลายคักรอบนี้ ใส่กระปุก อันนี้มันจะเป็นปลาน้อย จะใช้เวลาประมาณ 5 วัน เราก็ออกมาใส่ข้าวคั่วได้เลยจ้ะ นี่ หน้าตางามบ่จ้ะ 5 วันละจ้า ปลาจ่อมเฮานี่ เอามาใส่ข้าวคั่วบัดนี้ คน โคเลเข้ากันเรียบร้อยแล้วกับข้าวคั่วนี่ ปลาจ่อม ปลาน้อยๆ ที่คัดออก อีก 2 มื้อกินได้จ้า นี่ เอามาปรุงกินได้เลย เบิ่งสี หอมๆ